실력을 무장해야 된다는 겁니다. 삼성전자는 이미 기술에서 애플을 앞섰습니다. 그죠? 근데 왜 대한민국 10대 애들도 무조건 저건 아재폰이야, 아이폰 사줘 그럴까요? 물어봤어요. 그랬더니 느낌적인 느낌이 달라요. 여러분 뭔지 아시겠죠? 그게 인문학의 힘입니다. 여러분 우리 공대생들이 반성하는 게 뭐냐, 세계 최초라고 하면 다 좋아할 줄 알았어. 콘서트만 놓고 보면 다 좋아할 줄 알았어. 그게 아니야. 인간이 좋아하는 건 느낌적인 느낌이었어. 그래서 잡스는 뭐라 그랬냐, 우리는 기술의 휴머니티와 인문학을 결혼시켰다. 여러분도 다 인문학 좋아하시죠? 휴머니티 좋아하시죠? 이걸 근간으로 AI 시대를 준비하라는 겁니다. 공감되죠? 캐리언 안 보신 분 오늘 내일 꼭 보세요. 어떻게 이거에 미국이 이렇게 열광할까? 거기 어떻게 보면 미국 사람들이 달라졌다는 것에 대한 데이터가 다 숨어 있는 겁니다. 인문학적 소양과 경험 디자인 그리고 AI 역량을 갖춰야 미래를 만들 수 있습니다. 여러분 이렇게 들어보면 대한민국 잘 될 것 같지 않으세요? 그 근간이 뭐였나 보면 제조업입니다. 여러분 대한민국이 세계 6위래요. 우리 밑에 프랑스, 일본. 제조업 덕분이에요. 솔직하게 말하면. 반도체도 그렇고. 이상하지 않으세요? 반도체 누가 만들었죠? 여러분 조선업은요? 누구예요? 여러분 제조업이 잘 되는 나라의 특징이 뭔지 아세요? 정말 전부 열심히 공부해요. 요만한 부품 하나도 누가 못 쫓아오면요? 절대 안 돼요. 일본이 반도체 잘 나가다가 왜 멈췄는지 아세요? 장비 만들고 부품 만드는 기업들이요, 시키는 것만 잘하지 쫓아가지를 못해서 그래요. 우리는요, 고졸 신화 이런 거 되게 많잖아요. 그죠? 고졸 신화로 반도체 장비를 연구하더니 이분이 세계 최첨단 장비를 끝까지 납품하더라고요. 대한민국은 수천만 명이 이렇게 지난 30년을 살아온 겁니다. 수천만 명의 영웅인 나라. 그 힘이 뭐냐? 교육입니다. 여러분 문화 이거 진짜 어렵습니다. 여러분 빌보드 차트에서 아시아인으로 세계 1등을 한 건 BTS가 8번, 캐대안이 8번, 그게 다예요. 일본 가수는 한 번도 한 적이 없어요. 왜? 문화는 절대로 소니권 사도 절대 안 산 겁니다. 그럼 소니권 사네? 사는 게 아니라 누군가. 여러분 대중음악, 대중문화, 영화, 드라마 개방한다 그럴 때 일본한테 싹쓸이 당한다고 반대하고 데모하고 난리 났던 거 기억나시죠? 어떻게 됐어요? 일본을 싹쓸이 하네. 아니 미국을 싹쓸이 하네. 우리 애들의 DNA에 뭐가 있다? 1등 안 하고 못 빼기는 게 있다. 그럼 이 두 개가 합하면 어떨까요? 이 캐대온이 갤럭시하고 드디어 만났죠? 현대차하고 BTS가 만나면 그 역량으로 새로운 제품을 만들면 야 우리 애플이나 테슬라 같은 멋진 기업 만들어 볼 수 있지 않을까요? 더군다나 인프라도 괜찮잖아. 이 잘 나가는 미국 AI하고 파트너를 가능성 되게 높잖아요. 그죠? 네 여러분 팩트 체크 해볼까요? 그냥 국본이 아니라 진행정하게 지난 30년간 이 지구상에서 가장 많은 미친 꿈을 현실로 만든 나라는 대한민국이 맞습니다. 30년 전이 IMF의 시작이었던 거 아세요? 그때 반도체를 하겠다 뭘 하겠다 다 뭐라 그랬어요? 야 너희 미쳤구나. 안 망하면 다행이다 그랬어요. IMF 부재받고 무슨, 그죠? 우리 다 했네요. 여러분 그래서 저는 앞으로 대한민국에 희망이 있다고 생각해요. 단 공부를 열심히 해야 된다. 다른 것보다 AI 공부 꼭 하루 1시간씩 하셔서 저 미래를 바꾸는 그런 여기 리더 여러분들의 되시기를 부탁드리고 모두 열심히 응원하겠습니다. 감사합니다. 지금까지 글로벌 AI 트렌드를 주제로 성균관대학교 최재분 교수의 강연 함께 들어봤습니다. 유건 리포터 수고하셨습니다. 네, 고맙습니다. 경제 세미나 지금까지 아나운서 박노원이었고요. 다음 주에 다시 새로운 내용으로 찾아뵙겠습니다. 고맙습니다.
58분 날씨. 일요일인 오늘 봄 기운이 가득해 나들이 즐기기에 좋은 날씨가 예상됩니다. 지금 쌀쌀하지만 어제 아침보다는 기온이 3, 4도 정도 높습니다. 서울이 5.7도, 대구 6.3도 등으로 예년 이맘때 기온보다도 1, 2도가량 높은 기온을 보이고 있습니다. 한낮에는 서울과 강릉, 부산 17도, 대전, 광주, 대구, 제주 18도, 구미는 19도까지 오르며 평년 기온을 1도에서 5도가량 웃돌아 포근하겠습니다. 10도 이상 크게 벌어지는 일교차를 주의하시기 바랍니다. 오전까지 인천과 경기도, 충청과 전라도에는 안개가 끼는 곳이 있겠고요. 서해 삼지역은 바다 안개로 인해 가시거리 200m 미만의 매우 짙은 안개가 끼는 곳이 있겠습니다. 오늘 전국에 구름이 많겠고 제주도는 흐린 가운데 오후부터 저녁 사이에 곳에 따라 5mm 미만의 비가 조금 내리겠습니다. 한편 대기가 건조해서 불조심하셔야겠습니다. 특히 지금 강원 동해안과 경북, 충북 일부 지역, 제주 산지에는 건조주의보가 발효 중이고 바람도 다소 강하게 불고 있으니까요. 산에 오르는 분들은 특히 불씨 관리에 더욱 신경을 써주시기 바랍니다. 현재 서울의 기온은 5.7도입니다. 송소진입니다. 정성을 다하는 국민의 방송 KBS가 7시를 알려드립니다. AM 711kHz, FM 97.3MHz, KBS 1라디오입니다. HLKA. KBS 제1라디오 7시 뉴스입니다. AR 자미르 이스라엘군 참모총장이 현지 시간 21일 대이란 군사작전이 현재 전체 일정의 절반 단계에 와 있다고 밝혔습니다. 자미르 총참모장은 영상 성명을 통해 작전의 반환점을 돌았으며 나가야 할 방향은 명확하다며 약 일주일 뒤인 6월절에도 우리의 자유와 미래를 위한 전투를 멈추지 않을 것이라고 강조했습니다. 이어 이란은 주요 방어 능력을 상실한 채 무방비 상태가 돼 있다며 이란 지도부는 현재 만신창이가 되어 혼란에 빠진 상태라고 진단했습니다. 이란이 4,000km 떨어진 인도양 디에고 가르시아 영국 미국 공동 군사기지에 탄도미사일을 발사했습니다. 이란은 그동안 탄도미사일 사거리를 2,000km로 스스로 제한해왔습니다. 미 일간 월스트리트 저널은 미 당국자들을 인용해 이란이 현지 시간 20일 탄도미사일 2발을 쐈다고 보도했습니다. 한 발은 비행에 실패했고 또 다른 한 발은 미 군함의 방공망에 요격된 것으로 전해졌습니다. 블룸버그 통신은 사거리 4,000km의 미사일은 영국, 런던, 프랑스, 파리 등 서유럽 주요 도시가 이란의 공격 범위 안에 들어갈 수 있음을 의미한다고 전했습니다. 이란 국영방송이 현지 시간 21일 핵시설이 있는 이스라엘 디모나시에 미사일 공격을 가했다고 밝혔습니다. 그러면서 디모나 지역을 겨냥한 미사일 공격은 자국의 나탄즈 핵단지 피격에 대한 보복 차원이라고 보도했습니다. 앞서 이날 저녁 디모나에는 탄도미사일이 떨어져 최소 39명의 사상자가 발생했습니다. 이스라엘군은 수십 명의 부상자와 막대한 재산 피해를 낸 이란발 탄도미사일의 요격 실패 경위에 대해 조사하고 있습니다. 국제원자력기구는 이 지역에 있는 네게브 원자력 연구소의 피해 징후는 접수되지 않았다고 밝혔습니다. 중대범죄수사청 설치법이 어제 민주당 주도로 국회 본회의를 통과했습니다. 법안에 반대해온 국민의힘 의원들은 표결에 참여하지 않았습니다. 법안에 따르면 검찰 수사 기능을 맡는 중수청은 행안부 장관 소속 기관으로 설치되고 주요 수사 대상은 부패, 경제, 방위산업, 마약, 내란 외환, 사이버 범죄 등 6대 범죄입니다. 대전공장 화재 참사와 관련해 고용노동부가 조사 과정을 보다 투명하게 공개하기 위해 오늘 진행 예정인 관계기관 합동감식에 유가족이 참여할 수 있도록 했습니다. 김영훈 노동부 장관은 어제 대전 대덕구 화재 사고와 관련해 중앙사고수습본부 3차 회의를 열고 이 같은 방안을 논의했습니다.
이날 화재 현장을 찾은 이재명 대통령은 원인 규명 등 조사 과정에서도 가능한 범위 내에서 유가족의 참여를 보장하고 의견이 반영될 수 있도록 할 것을 지시했습니다. 그룹 방탄소년단의 컴백 공연을 두고 미국 주요 언론과 전문 매체들이 미국 최대 스포츠 연계 음악 이벤트인 슈퍼볼 하프타임 쇼나 팝스타 테일러 스위프트의 에라스 투어 콘서트에 비교하며 일제히 호평을 쏟아냈습니다. 미 일간 뉴욕타임즈는 서울의 역사적 중심부에서 펼쳐진 이번 공연은 한국 소프트 파워의 핵심 동력인 BTS의 웅장한 귀환이었다고 총평했습니다. 미국의 음악지 롤링스톤은 이번 블록버스터급 컴백에서 세계 최대 밴드 BTS는 그룹 정체성과 한국적 뿌리를 강조하면서도 음악을 모험적이고 새로운 영토로 밀어붙였다고 평가했습니다. 고병원성 조류인플루엔자 중앙사고수습본부가 전북 장수 소재 유경 오리 농장에서 고병원성 조류인플루엔자가 확진됐다고 밝혔습니다. 이로써 이번 동절기에 국내 가금 농장에서 모두 60건의 고병원성 조류인플루엔자가 발생한 것으로 집계됐습니다. 날씨입니다. 오늘 전국의 대부분 지역에선 대체로 구름이 많겠고 제주도에는 오후부터 저녁 사이 비가 내리는 곳이 있겠습니다. 제주도에 예상되는 강수량은 5mm 미만입니다. 오늘 낮 기온은 서울 17도, 광주 19, 부산 16도 등 전국에 14도에서 19도로 어제와 비슷하거나 조금 높겠습니다. 내일 전국 대부분 지역은 대체로 흐리다가 오후부터 구름이 많겠고 제주도에는 늦은 밤부터 곳에 따라 비가 오겠습니다. 서울지방 현재 기온 5.7도입니다. 아나운서 홍소연입니다. KBS. 안녕하십니까. 라디오 뮤직 위크엔드 아나운서 오태훈입니다. 어제 광화문에서 열린 방탄소년단 컴백 공연 무사히 끝났습니다. 많은 사람들이 몰렸습니다만 사고 없이 행사가 잘 치러졌고 일대 여러 교통통제도 순차적으로 이제 해제가 되었습니다. 이번 공연으로 외국인들의 입국이 크게 늘었다고 합니다. 3월 1일부터 지난 수요일까지 집계를 보면 전년 대비 외국인 입국자가 30% 넘게 증가를 했고 외국인 숙소 예약 건수는 전주 대비 103%, 3월 전체 예약도 전년 동기 대비 30% 넘게 올랐다고 합니다. 외신에서 보니까 이번 공연으로 항공, 숙박, 식당, 굿즈 소비까지 더해서 서울에서만 약 한 2,600억 정도의 경제 효과가 발생할 거다 이런 보도가 있었는데요. 지금 힘든 우리 침체된 경기에 활력이 됐으면 하는 바람입니다. 자, 라디오 뮤직 위크엔드 일요일 시사 이슈를 좀 살펴보겠습니다. 시사 포커스 이종훈 시사평론가 나오셨습니다. 어서 오십시오. 네, 안녕하세요. 이제 대전 화재가 상당히 인명피해 컸습니다. 이재명 대통령도 화재 현장을 찾았고 정치권에서도 지금 이쪽을 많이 방문을 했어요. 네, 그렇습니다. 실종자 수색까지 다 끝났고 결과적으로 사망자 14명이나 나왔습니다. 예. 그리고 중상 25명, 경상 35명, 부상자 총 60명. 그래서 아주 대형 사고가 되고 말았고요. 이 가운데 또 두 분은 진압 과정에서 다친 소방관도 있습니다. 이재명 대통령도 이제 대전 화재 현장 직접 찾아서 피해도 이제 점검하고 실종자 수색 관련한 부분도 점검을 했고 유가족 부상자들 만나서 위로도 전했습니다. 또 SNS에도 또 글을 올렸어요. 끝까지 책임지고 함께 가겠다 이런 제목의 글을 올렸습니다. 예. 또 민주당의 정청래 대표도 이제 어제 오전에 역시 이곳을 방문했고요. 안타깝게 희생된 분들과 가족들에게 깊은 위로의 말씀을 드린다. 또 구조 수습 과정에서 소방관들의 안전에도 만전을 기해달라. 당 차원에서 할 수 있는 건 모든 것 다 하겠다 이렇게 얘기를 했고 국민의힘 장동혁 대표도 현장을 찾았습니다. 정부 차원에서 할 수 있는 모든 조치를 최대한 신속하게 해주길 바란다 이렇게 밝혔고
나서 국회에서 지원할 수 있는 모든 것 다 할 수 있도록 신속하게 논의하겠다 이렇게 또 강조를 했습니다. 예. 이재명 정부 출범 이후에 첫 경제사회노동위원회 경사노위라고 하는데 출범을 했네요. 네, 19일 날 제1기 경사노위 출범을 했습니다. 청와대에서 첫 본회의를 개최를 한 거고 2024년 12월 3일 비상계엄 사태로 논의가 중단되고 나서 15개월 만에 이제 논의가 재개가 된 거고요. 이번 첫 의제는 인구 구조 변화에 따른 일자리였습니다. 네. 민주노총은 1999년 2월 탈퇴를 했고 현재까지 복귀를 지금 하지 않고 있는 상황입니다. 이날 첫 회의에서 인구 구조 변화와 일자리 공론화 특별위원회를 비롯한 7개의 특별 의제별 업종별 위원회를 운영하기로 협의를 했고요. 예. 공동 선언문도 발표를 했습니다. 지속 가능한 성장 그리고 양극화 해소를 위한 사회적 대화 추진이라든가 복합 대전환의 위기 극복을 위해서 노사정이 공동 노력한다는 내용 등이 이제 포함이 됐었고요. 이재명 대통령은 이 본회의에 이어서 노사정 대표하고 대통령과 함께하는 노동정책 토론회도 개최를 했습니다. 네. 그래서 양극화 해소, 지속 가능한 성장을 위한 사회적 대화 추진 방향, 노사정 역할 이 관련해서 논의가 진행이 됐습니다. 네. 우리가 1988년 이후로는 개헌을 지금 못하고 있는 상황인데 네, 전국 선거, 그러니까 대통령 선거, 총선, 지방선거 이때마다 항상 개헌해야 된다 이런 얘기는 해왔었습니다. 예, 지난 대선 때서도 그런 얘기 있었지만 안 됐고 이번에도 개헌 얘기가 나왔고 우원식 의장이 제안을 했었는데 이재명 대통령도 이 얘기를 꺼냈죠. 예. 우원식 의장은 이제 6.3 지방선거하고 개헌 국민투표를 동시에 실시하자 예. 이런 주장을 계속 지금 하고 있죠. 역대 국회의장들 모두가 이 개헌은 어떻게 보면 좀 일종의 과업처럼 되어 있는데 네. 적극 추진해 오셨지만 좀 진행이 안 됐던 바가 있습니다. 근데 우원식 의장의 제안에 대해서 이재명 대통령이 이제 일종의 화답을 한 그런 격인데요. 뭐라고 했어요? 17일 오전 제10회 국무회의에서 정부 차원에서 개헌에 대해 주도할 단계는 아닌 것 같다. 하지만 할 수 있는 건 하자. 정부 차원에서 공식 검토하고 입장도 정리해가면 좋겠다. 이렇게 언급을 했습니다. 예. 우원식 국회의장이 이제 이 대통령 발언 나오고 나서 19일 날 조국혁신당, 진보당, 개혁신당, 기본소득당, 사회민주당 원내대표들과 함께 이 초당적 개헌 추진을 위한 재정당 연석회의도 개최를 했어요. 그래서 이제 개헌 방향에 대해서 논의를 했고 개헌 선포 후 48시간 이내 국회 승인을 받지 못할 경우 자동 유효한 내용이라든가 5.18 민주화 운동과 부마 민주항쟁 정신을 헌법 전문에 수록한다든지 네. 또 지역 균형 국가 책임을 명시한다든지 이런 내용으로 일단 추진하기로 뜻을 모으긴 했습니다. 네. 국민의힘은 이제 바로 그날 의원총회에서 개헌 반대를 당론으로 정했습니다. 반대를 당론으로. 예, 그렇습니다. 지금 이게 국민의힘 의석으로는 국민의힘이 반대하면 안 되는 거 아닌가요? 그렇습니다. 예. 일단은 이제 이게 지방선거 관련해서 일종의 노림수다. 논의 기간이 짧아서 졸속이 될 수 있다. 이런 주장을 지금 하고 있습니다. 조금 전에 말씀하셨듯이 국회에서 개헌안이 의결이 되려고 한다면 제적의원의 3분의 2, 지금 현재 제적의원이 295명이기 때문에 197명이 찬성을 해야 됩니다. 그러면 이제 국민의힘 쪽에서 이제 좀 일부 참가자들이 있어야 되는 이제 그런 거고요. 무소속 지금 강선우 의원은 이게 참여가 불투명하기 때문에 예. 최소 10명 정도가 이제 찬성을 해줘야 개헌안을 가결시킬 수 있는 그런 상황입니다. 네. 알겠습니다. 자, 그리고 공소청, 중수청 설치 법안은 민주당 주도로 다 통과됐어요, 이제. 예, 22일에 일단 본회의에서 공소청법 가결 처리를 했습니다. 공소청의 조직구조, 공소청 검사의 권한 등을 이제 담고 있고 수사, 기소, 분리 원칙에 따라서 이제 기소만 전담하게 되는 겁니다. 공소청, 광역공소청, 지방공소청 이 3단 체제로 이제 운영이 되고 네. 기존 검찰의 특별사법경찰 관리에 대한 지휘감독권 폐지가 됐습니다. 또 이
권한남용 금지 조항도 포함이 돼 있고 또 검사의 징계 사유로 파면을 또 명시를 해서 탄핵 절차 없이도 파면이 가능하도록 그렇게 했고요. 네. 그 다음에 중수청법, 그러니까 중대범죄수사청이죠. 그 법도 21일 어제 오후에 또 통과가 됐습니다. 행안부 장관 소속으로 설치가 되고 부패, 경제, 방위산업, 마약, 내란, 외환, 사이버 범죄 6대 범죄를 전담하게 되는 그런 조직이 되는 겁니다. 또 법 왜곡죄 사건, 공소청, 경찰청, 고위공직자 범죄수사처, 법원 공무원 재직 중 저지른 범죄 이런 것도 수사 범위에 포함이 됩니다. 네. 그 더불어민주당의 장경태 의원이 성추행 의혹이 제기가 됐었는데 이번에 탈당을 했네요. 네, 경찰 수사심의위원회가 19일 날 이 혐의가 좀 인정이 된다 해서 검찰 송치 의견을 이제 냈습니다. 네. 이에 이제 장 의원이 20일 날 자신의 SNS를 통해서 이제 입장을 밝혔고 수사 과정에 논란이 있었지만 이후 절차에 충실히 임해 반드시 무교를 밝혀내겠다. 그러면서 당에 누가되지 않고자 탈당하겠다 이렇게 선언을 한 겁니다. 이후 민주당은 징계 중 탈당으로 비상징계가 어려워졌다. 그래서 윤리심판원의 제명에 준하는 중징계 조치를 요구를 한다. 이렇게 이제 밝혔고요. 예. 아시다시피 강선우 의원 같은 경우 탈당 뒤에 제명 처분을 했고 또 김병기 의원도 탈당 뒤에 제명 처분을 했거든요. 그 유사한 처분이 내려지지 않을까 이렇게 지금 예상이 되고